다이커리 칵테일 글래스 쉐이크 라이트 럼 1과 4분의 3온스 라임 주스 4분의 3온스 파우더 슈가 1티스푼 쉐이킹 가니쉬 없음 바카디 칵테일 글래스 쉐이크 바카디 화이트 럼 1과 4분의 3온스 라임 주스 4분의 3온스 그레나딘 시럽 1티스푼 쉐이킹 가니쉬 없음 테킬라 썰라이즈 필스너 글래스 빌드 앰플로트 테킬라 1과 1분의 1온스 피리드 오렌지 주스 석기 그레나딘 시럽 1분의 1온스 플로트 가니쉬 없음 마가리타 칵테일 글래스 쉐이크 테킬라 1과 1분의 1온스 트리플색 1분의 1온스 라임 주스 1분의 1온스 쉐이킹 가니쉬 리밍 위드 솔트 잔에 따르기 드라이 마티니 칵테일 글래스 스톱 드라이 진 2온스 드라이 버무스 3분의 1온스 스톱 가니쉬 올리브 내그로니 올드 패션드 글래스 빌드 드라이 진 3분의 1온스 스위트 버무스 3분의 1온스 칸파리 3분의 1온스 석기 가니쉬 트위스트 오브 레몬필 싱가폴 슬링 필스너 글래스 쉐이크 앤 빌드 드라이 진 1과 1분의 1온스 레몬 주스 1분의 1온스 파우더 슈가 1티스푼 쉐이킹 피리드 소다 워터 석기 체리 브랜디 1분의 1온스 가니쉬 오렌지 슬라이스 앤 체리 롱 아일랜드 아이스티 콜린스 글래스 빌드 드라이 진 1분의 1온스 보드카 1분의 1온스 라이트럼 1분의 1온스 테킬라 1분의 1온스 트리플색 1분의 1온스 스위트 앤 사워 믹스 1과 1분의 1온스 석기 온탑 위드 콜라 가니쉬 웨지 레몬 진피즈 하이볼 글래스 쉐이크 앤 빌드 드라이 진 1과 1분의 1온스 레몬 주스 1분의 1온스 파우더 슈가 1티스푼 쉐이킹 피리드 소다 워터 석기 가니쉬 슬라이스 레몬 애프리콧 칵테일 칵테일 글래스 쉐이크 애프리콧 브랜디 1과 1분의 1온스 드라이 진 1티스푼 레몬 주스 1분의 1온스 오렌지 주스 1분의 1온스 쉐이킹 가니쉬 없음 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 다음 영상에서 만나요.